అందరికీ నమస్కారం. కోరింత దగ్గు పిల్లల్లో పెద్దల్లో కనిపిస్తున్నటువంటిది ఒక సమస్య. ఈ దగ్గు వచ్చినప్పుడు ఊపిరి ఆడదు, బాగా ఇబ్బంది పెట్టేటటువంటిది చూస్తూ ఉంటాం. ఇది రోజులు, కొంతమందికి నెలల తరబడి బయటపడలేనటువంటి పరిస్థితి. ఈ సమస్య నుంచి బయటపడాలంటే చాలా మార్గాలు ఉన్నాయి. దానిమ్మ పండ్లు మా అందరికి అందుబాటులో ఉంటాయి కదండి. ఈ దానిమ్మ పండ్లను మనం గింజలు తింటాం కదా, ఆ తర్వాత తొక్కలు పడేస్తాం. ఆ తొక్కలు ఎండబెట్టి చూర్ణం చేసుకొని వాటిని పూటకు 5 గ్రాముల చొప్పున తేనె కొద్దిగా ఆ చూర్ణం వేసుకొని తేనె కలుపుకొని నాకేసి కొంచెం వేడి నీళ్ళు తాగండి, సరిపోతుంది. ఇదే ఇంకొక చిట్కా. తులసి పువ్వులు ఉంటాయి, తులసి పువ్వుల్ని అల్లం రసంలో రంగరించి వాటిని మాత్రలు చేసుకోండి. నూరి మాత్రలు చేసుకోవాలి. చిన్నగా ఒక శనగ గింజంతా చేసుకోండి. పూటకు ఒక మాత్ర వేసుకోండి. ఎప్పుడు అన్నం తినడానికి ముందు ఒక అర్ధగంట ముందు వేసుకోండి. ఇది కొన్ని రోజులు చేయడం వల్ల ఈ సమస్య నుంచి పూర్తిగా బయటపడవచ్చు.